킁킁거리며 새벽에 하는 강아지 기침, 원인과 대처 방법 상담. 수의학 박사 닥터 M의 강아지 119. 박사님, 안녕하세요. 저희 집 강아지는 올해 14살 푸들, 노견입니다. 전에 강아지 심장 비대증으로 상담받고 조언해주신 대로 식단 조절해주고 먹여보라고 하신 호흡기 영양제 닥터 M RT랑 심장 영양제 닥터 M 하트 같이 먹이니깐 기침도 안 하고 많이 호전돼서 안심했었거든요. 정말 어찌나 고마웠는지 모른답니다. 근데 얼마 전부터 아이가 코 막힌 것 마냥 코 푸는 듯이 흥흥하면서 새벽 내내 킁킁거리더라고요. 이거 기침인가요? 정말 내가 숨을 잘 못 쉬길래 죽는 줄 알고 너무 놀랐는데 아침 되면 또 멀쩡해요. 항상 새벽에만 기침하고 코 막힌 것처럼 킁킁거리는데 왜 이러는 걸까요? 심장병이 나빠진 걸까요? 그렇다면 어떻게 관리를 해줘야 하나요? 이런 다급한 궁금증을 온라인에 쉽게 상담을 받을 수 있는 박사님을 알고 있다는 것이 너무 든든하고 감사할 뿐이네요. 답변 부탁드릴게요. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하고 있는 수의학 박사 닥터 M입니다. 강아지가 킁킁거리는 것이 정확히 어떤 것인지 알 수 없지만 기침일 가능성이 높아 보입니다. 강아지가 새벽에 주로 기침을 하거나 호흡곤란 증상을 나타낸다면 심장병으로 인한 증상일 가능성이 높은데요. 심장병으로 인한 폐수증 때문에 강아지가 잠자는 동안 호흡기도 내 분비물이 증가해 불편을 초래하기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는 것입니다. 강아지 심장병은 발병하면 치료가 되지 않기 때문에 치료한다라고 하지 않고 관리한다라고 하는데요. 질병 진행 단계에 맞게 식리관리, 비만관리, 심장영양제 급이 그리고 심장약 사용 등을 통해 질병 진행을 최대한 늦추거나 억제하면서 기침이나 호흡곤란 같은 증상을 완화해 강아지가 조금이라도 더 편안하게 지낼 수 있게 해줘야 하는 질병이 강아지 심장병인 것입니다. 그동안 심리관리와 강아지 심장영양제, 닥터 M 하트, 그리고 호흡기 영양제, 닥터 M RT를 먹이면서 관리를 잘 하셨기 때문에 심장병 진단 후 상당한 시간이 경과했지만 아이가 별 문제 없이 지낸 것 같습니다. 하지만 한번 문제가 생긴 심장은 좋아지지 않는 데다 아이 나이도 상당하다 보니 심장병이 조금씩 진행됐다고 봐야 할 것 같은데요. 그동안은 비대해진 심장이 호흡기도를 압박하며 좁아지게 한 것이 기침의 원인이었다면 지금은 질병이 진행돼 폐수종이 나타나 호흡기도 내 분비물이 증가하기 때문에 강아지가 새벽에 자다 일어나 기침을 하는 것일 가능성이 높은 것입니다. 강아지 심장 영양제를 닥터 M 하트 플래티늄으로 바꿔 먹이시는 게 필요해 보이는데요. 그동안 효과를 보셨던 닥터 M 하트 성분에 민들레잎에 의한 안전한 천연 이뇨작용과 심장박동에 좋은 허브가 추가된 환 형태의 업그레이드 심장 영양제가 닥터 M 하트 플래티늄이기 때문입니다. 따라서 이 제품을 호흡기 영양제와 함께 먹이시면 새벽에 하는 기침으로부터 강아지가 편안하게 지내는데 도움이 될 것입니다. 그리고 호흡기 영양제도 먹이기 쉬운 환 형태의 업그레이드 제품인 닥터 M RT 골드로 바꿔 먹이시면 좋겠습니다. 이렇게 심장 영양제와 호흡기 영양제를 바꿔 먹였는데도 상태가 개선되지 않는다면 신부전 등 부작용 위험이 있지만 동물병원에서 이뇨제를 처방받아 먹이시는 게 필요할 수도 있습니다. 폐에 물이 많이 차는 것이 새벽 기침의 원인이라면 강력한 이뇨제를 사용해 폐에 찬 물을 빼내야 증상이 완화될 수 있기 때문입니다. 하지만 이뇨제는 단기간 사용으로도 전해질 불균형에 의한 몸떨림이 그리고 장기간 사용 시에는 신장세포 손상에 의한 신부전 같은 치명적인 부작용이 나타날 수 있기 때문에 사용 시기 및 사용량 등에 신중에 신중을 기하셔야 할 것입니다. 감사합니다. 지금까지 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터 M이었습니다.